މިގަޑި ފާހަގަކޮށްލަން މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ނޮވެމްބަރު މަހުން ފެށިގެން މުސާރަ ބޮޑުކުރައްވާނެ ކަމަށް ރައީސް އިއުލާން ކުރައްވާފައި އިން ނަމަވެސް، ސަރުކާރުގެ މުސާރަތައް އެއްފަހަރާ ބޮޑުކޮށްފިނަމަ، އިންފްލޭޝަން އިތުރުވާނެ ކަމަށް ގަވަރނަރ އަޙްމަދު މުނައްވަރު ވިދާޅުވުން. ނިސްބަތްވާ ސިޔާސީ ޕާޓީން ވަކިކުރުމުން ގޮނޑި ގެއްލޭ ގޮތަށް ގާނޫނު އަސާސީގަ މިހާރު އިން ނަމަވެސް، އެފަދަ ހާލަތުގައިވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ ގޮނޑި ގެއްލޭނީ އެ މެމްބަރު ނިސްބަތްވާ ދާއިރާގެ ރައްޔިތުންގެ މެދުގަ ފެންނަ ނުފެންނަ ވޯޓެއް ނަގާ، އެފަދައިން އަޣުލަބިއްޔަތު ލިބުމުން ކަމަށް ކަނޑައަޅަން ގާނޫނު އަސާސީ އިސްލާހުކުރަން ހުށަހަޅަން ސަރުކާރުން ނިންމުން. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމާ ކުޑަކުދިންގެ ބަރަހަނާ މަންޒަރު ވީޑިއޯކޮށް، އެކުދިންނާ އެތައް ބަޔަކު ބްލެކްމެއިލް ކުރި ޖެފްރީ އެޕްސްޓިންއާ ބައްދަލުކުރި ރާއްޖޭގެ ކުރީގެ ރައީސަކީ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ކަމާ، އެމަނިކުފާނު އެޕްސްޓިންއާއެކު ގާތް ގުޅުމެއް ބާއްވާފައިވާކަން ހާމަވުން. މީގެ އިތުރުން އަތޮޅު ކައުންސިލްތައް އުވާލުމަށްޓަކާ ގާނޫނު އަސާސީއަށް ގެންނަންޖެހޭ ބަދަލުތައް ސަރުކާރުގެ ފަރާތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.